আজি পুরাবাড়িত আসি, পুরাবাড়ির গাঙ এহানর নাঙহান, নুয়া নাঙহান তাই ভুবনেশ্বর নগর, বিষ্ণুপ্রিয়া মণিপুরী পাড়া, উত্তর পাঠানটুলা, সিলেট। হানতে পুরাবাড়ি গাঙ এহানাত, ভুবনেশ্বর নগরর আগে আহেসে পুরাবাড়ি গাঙহান। হানতে এই গাঙ এহানাত আগে, অনেক আগে আমি আহাসিলু, মি রঞ্জন সিংহ, এই বিষ্ণুপ্রিয়া মণিপুরী কালচারাল গ্যালারির এড ভিডিও। হানতে গাঙ এহানাত আগে আহাসিলু, বেশ শ্রাদ্ধ মি পেইলু এবং বিয়াও দুহান তিনহান মি এপেত মাঝে পেইলু। এরপরে আজি আহিয়া দেউরি এতা এপেত মাঝে অনেক উন্নত অসে, অনেক মানু আহাসি, অনেক পরিবার আহাসি এপেত মাঝে। এবাকা এই বিষয় আনলো আমি রাতি আইলাংতা গাঙ এহানর সম্বন্ধে খানি হারপেক মাতিয়া। পয়লা এবাকা আমার কিছু কমেন্ট করতে যারিও অনিল রাজকুমার, অনিল দাই, তার তথ্য আমি শুনে দিক। রাধে রাধে, হাবিরে শ্রীচরণে মি দণ্ডবত প্রণাম পাতকরুরি। মি অনিল রাজকুমার, এহান বাংলাদেশর সিলেট জেলাধীন উত্তর পাঠানটুলা এরিয়াগো পড়েসে এহান, যেহানাত আমি 2001 সালেত্ত পুরি মি এপেই ঘর বাড়ি পালইয়া আসুহান। তো মোর স্বপ্ন আহান এহান আসিলহান, যেহেতু মি এপেইর মাঝে আসু, গাঙ এহান জাগা নিরিবিলি অইয়া আসিল হানতে, মোর সমাজ ব্যবস্থাহান এপেইত করিং বুলিয়া মনোবাসনাহানলো আগবাড়াছিলু হানতে, প্রভুর কৃপায় আজি একে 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 আমার এপেইত প্রায় 35হান পরিবার বাংলাদেশর এই সিলেট লয়াগর ভিতরে হবিগঞ্জ, মৌলভীবাজার, সিলেট সদর এবং সুনামগঞ্জ এ চাইরো জেলাত্ত পুরি গিরিগিথানি আইয়া ভিটাবাড়ি লইলা এবং ঘরবাড়িও তানু হংকরলা। আজি বিশেষ করে আমি আমার ডাঙরিয়া গিরক শ্রদ্ধেয় দাদা সুশীল বাবু সিংহ তার ঘরে এবাকা বহেসিয়ান। আমার সুরেশ বাবু তাও ছুটিত আছে, তাও ঘরগঙনি রূপে আহানার আছে, রঞ্জন বাবু আহানার আছে, নির্মলও আহানার আছে, হানতে আহিলা হানতে এপেই আপ্যায়নর ব্যবস্থাহানও অইল, আর ফাঁকে যে কথা ছুটি আহানও আমি আলোচনা করলাং। যেহান অইলতাই আমার গাঙ এহানর মাঝে আমার বুজন গিরক আগো, যদিও তা আমার সম্প্রদায়রগো নাগই, আমি গাঙহান পাতলাং এহান দেহিয়া আমার মনোবাসনা হারপেয়া, তা বাগানি সম্প্রদায়রগো জগদীশ উরাং বুলিয়া, তা আমারে 10 শতক জাগা প্রভুর নাঙে দিল। এই মন্দিরেও সাংকা করানির কাজে মন্দিরেও আমি করি বুলিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ ব্যবস্থাহান আছে, তাই মন্দির কেন্দ্রিক সমাজহান, যেপেইত পুরোহিত আগো থানা লাগে, তাইলে আমার সমাজহান বুঝিল পরা অর। আজিকার আমার এ গাঙ এহান নুয়া আমি মানচিত্র আগর মাঝে, ম্যাপ আগর মাঝে হমানি মনেয়ার হানতে আমি বাবুন আগোলই পয়লা করেসিয়াম। প্রভুর কৃপায় বাবুন আগো ভিটা আগো লইল, তানু বিদাইয়া ঘরবাড়ি হংকরি আমার মন্দির মালঠেপ এগো চালেইতাই। এর পরবর্তীতে আগো আগো করি আমার মোটামুটি 30হান, 34হান পরিবার এর মাঝে আইয়া এড অইলাগা। তো যে গিরকগই আমারে প্রভুর নিঙে জাগাহান দিল, এ জাগাহান আমার তা অদ্বৈ রেজিস্ট্রি করানি লাগে। এবং আমি মনোবাসনা করেসিয়ান এহান, যেহান অইলতাই আগামী দামোদর মাহাত, নিয়ম সেবার মাহা অহানাত হরি উত্থানর দিনে মন্দির এগো সাংকা করিক বুলিয়া আমি হাবির পাংলাক, হাবির সহযোগিতা চেয়ারহান। পরবর্তীতে যেবাকা যেহান অইতই আমার এ নুয়া লাম এহান যেহান আমি হংকরিয়ার সিলেট জেলা এগর ভিতরে শহরতলিহান, এর মাঝে আমি নিংকরলাংহান, যে আমার গাঙ এহানর নাংহান আত্য করি আমি লেপকরলাংহান, ভুবনেশ্বর নগর, উত্তর পাঠানটুলা, বিষ্ণুপ্রিয়া মণিপুরী পাড়া, এহানি বলবৎ থাইতইহান। আমার প্রভুর মন্দিরগর লগে আমার গুরু মন্দির আগো অইতই, যে মন্দিরগর মাঝে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কুলতিলক সাধু ঠাকুর ভুবনেশ্বরর আমি তার গুরু মন্দির আগো, মূর্তি আগো সাংকা করিয়া এর মাঝে যাতে হাবি অইয়া দর্শন করে পারিয়া, এহানি আমি হাবিরাং ভক্তি করিয়া হিসা করৌরিহান, আমার এহানি আহান পাংলাক করবাই, সহযোগিতা করিয়া নুয়া লাম এহান যাতে আমি কুঞ্চি পালইয়া থা পারিয়া। রাধে রাধে। আর এ গাঙ এহানর মাঝে এবাকা আমি আগেও বহেছিলাংহান, আমার গাঙ এহানর যেহেতু সমাজ ব্যবস্থাহান অইতে গেলেগা, সমাজর শৃঙ্খলাহান রক্ষা করতে অইলে, সমাজ এহানরে চালাইতে গেলেগা চাবিকাঠি দরকার আছে। তদ্রূপ আমার সমাজ এহানাত এবাকা সভাপতি হিসাবে আমি আমার ডাঙরিয়া গিরক সুশীল বাবুরে নিযুক্ত করেসিয়ান। সুশীল দার শ্রীমুখেত্ত এবাকা আমি কথা চুটিহান শ্রবণ করতাম। সুশীল দার বিস্তারিত তা মাতইয়ান। রাধে রাধে। হাবির চরণে মি বুজন গিরিগিথানি যেতা আছি এবং যেতা মোর সহকর্মী, মোর সমবয়সী বা যেতা আছি হাবিরে যে আন্তরিক শুভেচ্ছা জানিয়া, বুজন গিরিগিথানি মি হমা জানিয়া, হাবির চরণে মি হমা জানিয়া মি আহ্বান এহান করুরিহান। এ নুৱা লাম এহানাত মিও আহা পড়লুগা, বছুয়া মোটামুটি হাবির কৃপায়, প্রভুর কৃপায় মোটামুটি হংকরলু। আতে যে আমি মন্দির আগ সাঙ্গা করানি মনাছি, যা দামোদর মাহাত, এহান যাতে আমি সফল অই এবং হাবির সহযোগিতা পেই এবং হাবিরও আমি বার্তন দিতাঙাই, ঔহান আমি এপেই লেপ করলাং। যাতে মন্দিরও যাতে আমি করানিকা, যাতে এ মন্দিরে কোনো সমস্যা না, সফল করি, কাম এহান মন্দিরে হবাই আও, এহানকা হাবিরাং আমি বর মাগিয়া বা আশীর্বাদ মাগিয়া, হাবিয়ে আশীর্বাদ করানিকা বুলিয়া মি হাবির চরণে বারো মি ভক্তি কাত করুরি। রাধে রাধে। সুশীল দার পূর্বপুরুষর ঘরতে কুরান? মোর পূর্বপুরুষর ঘর যায় বিশগাঁও, হবিগঞ্জ জেলা, টিলাবাড়ি, মোর মানে ছয়শ্রী। ছয়শ্রী, টিলাবাড়ি। উপেত্ত উরি এপেত কিসাদে আইলেহান? এতে আসলে মোর আহানি অইল যায় যে অনিল রাজকুমার, তার মাধ্যমে মোর তাকে আহানিহান। তার উদ্যোগ নিয়া মি এপেই 2017 সালে জাগাখানি লইয়া, এরে 2022-এ মি ঘর এগ তুলিয়া মি এপেই আপাতত আসু। এহানকা বুলিয়াও মি হাবির চরণে মি হমা কাত করি, হাবিয়ে মোরে কৃপা করে দিও, যাতে মি হবাইয়া থাং এপেই, নরা পানি কিতা নাইয়া সুস্থ ইয়া থাং। এহান মি হাবিরাং আশীর্বাদ কামনা করি। রাধে রাধে। রাধে রাধে। এবাকা আমার সুরেশ দা আইতই, সুরেশ দার তথাযথ আমি কথা চুটি আহান হুনিক। সুরেশ দা এই জাগা এহানাত, মানে গাঙ এহানাত ভিটা লইয়া আছে, তাও গর্ব করতই আগামীতে, তাও বর্তমানে আছে, গভর্নমেন্ট জবের মাধ্যমে আছে, তাও তারার কথা তারাংত উরি হুনিক আমি। বন্দে শ্রীগুরু শ্রীযুত পদকমলম শ্রীগুরূন্ বৈষ্ণবাংশ্চ শ্রীরূপ সাগ্রজাতং পরিজনসহিতং শ্রীঅদ্বৈতং সাবধূতং পরিজনসহিতং শ্রীকৃষ্ণচৈতন্যদেবং শ্রীরাধাকৃষ্ণপাদান্ সহগণললিতা শ্রীবিশাখান্বিতাংশ্চ। ওঁ নমো ভগবতে বাসুদেবায় নমঃ। আপামর মণিপুরী সমাজর বুজন গিরিগিথানি হাবিরে মোর ভক্তিহান কাত করিয়া আজিকার আমি যে পীরগঞ্জে সমবেত অছি, আমার মণিপুরী সমাজর নুৱা গাঙ আহান সিলেট শহরর উপকণ্ঠে এপেইর মাঝে বর্তমানে যে নাঙহান লইরে গাঙ এহান পালইয়া আছে, এহানর এতা পুরাবাড়ি। কিন্তু আমি আমার এপেইর মাঝে মণিপুরী সমাজর গাঙ আহান পাল করানির নিরিখে আমার সিলেট ডিস্ট্রিক্টর এপেইর মাঝে গোয়াইনঘাট থানার লাখাকমাইদ্যা গাঙ এহানর আমার অনিল রাজকুমার তা দীর্ঘ 2001 সালেত্ত এপেই তা ইয়া ঘর হংকরিয়া তা এপেই আখুলা করে। তা এক পরিবারে আনলো, তা এপেইর মাঝে মন্দির আগ আছে, মন্দিরগর মাঝে থায়া, তা এপেই দিন যাপন করিয়া আহে। তার ঐকান্তিক প্রচেষ্টায় আজি আমার মানুর সমাজর বিভিন্ন কর্মজীবী মানু যেতা শহরে আইয়া, তানু বিভিন্ন কর্ম ব্যস্ত করিয়া, তানু চাকরি করিয়া, বিভিন্ন জাগায় বাসা ভাড়া করিয়া আসিলা। ঔসাদে মানু তারে বিসারা বিসারা, তা এরে গাঙ এহানরে যাতে মণিপুরী গাঙ আহান হিসেবে মাঝে পাল করিয়া আমার সমাজর আর এক গাঙ আহান যাতে আমার সিলেট ডিস্ট্রিক্টর মাঝে নুয়া করে এপেইর মাঝে করলে আমার সমাজর বিভিন্ন ক্রিয়াকর্মাদি, আমার যত সমস্ত সমাজ ব্যবস্থার বিভিন্ন নিয়ম নীতি অনুসারে আমি যেহেতু সমাজ আহান ইয়া থাইলে আমার মানুয়ে তাতে সমাজ এবং মন্দির নির্ভর সমাজ ইয়া আসিতা, যাতে এর মাঝে মন্দির আহান যদি আমি প্রতিষ্ঠা করে পারিয়ার, ঔ চিন্তা চেতনা আনা তা চিন্তা করতে করতে এপেইর মাঝে আমার এই, তার নাঙহান কি নাম? জগদীশ। জগদীশ উরাং মাইতা এপেইর মাঝে বয়োজ্যেষ্ঠ মানু আগ আছে। তা এপেইর মাঝে মোটামুটি সম্পদশালী মানুগো। তা যদিও বা আমার অন্য, আমার মণিপুরী সমাজর বাইরের মানুগো, তথাপিও আমার রাজকুমার, অনিল রাজকুমারর সাথে উদ্যোগ এহানাত দেহিয়া তা আমার মণিপুরী সমাজর যাতে মন্দির আগ প্রতিষ্ঠা করানিকা তা যেবাকা হুনেছে, ঔ হুনানির কল্যাণে তা তা নিজে থেকে তার সম্পদ উহানাত্ত 10 শতক জাগা আমারে মন্দির করতে দান করানিকা তা মনস্থির করেছে। ও 10 শতক জাগা মানে পেয়া আমি এটাই যেমন আমার মন্দির এগো আমি কিসাদে আগে প্রতিষ্ঠা করতাঙাই, উহানলো যে চিন্তাহানাত আসিলাম, ভগবানর কৃপায়, ভগবানর ইশারায় মনে হয় তার দ্বারা আমার ও আশাহান পূর্ণ অনার দিকে প্রথম পদক্ষেপহান করেছি। আমি এবাকা ও জাগা উহান আগামী কার্তিক মাহা হরি উত্থানর দিন উহান রেজিস্ট্রেশন করিয়া, দেবগুপ্তর নামে আমি উহান রেজিস্ট্রেশন করিয়া মন্দিরগর ভিত্তিপ্রস্তর স্থাপন করানিকা আমি সিদ্ধান্তহানাত লেপসি। এরে সিদ্ধান্তহানাত লেপিতে গিয়া আমি আমার এরে গাঙ এহান, নাঙ এহান, আমি নুয়া নাঙ আহান রূপে যাতে আমি সিলেটের মানচিত্রে আমি প্রকাশিত অই, ও লক্ষ্যে আজি এপেই মাঝে বইয়া আমি নুয়া নাঙ আহান লেপ করলাম। আমি আমার বিষ্ণুপ্রিয়া মণিপুরীর কুলতিলক ও ভুবনেশ্বর সাধু ঠাকুরর নাঙে আমি আমার গাঙ এহানর নাঙহান নির্ধারিত করলাম, সেই ভুবনেশ্বর নগর মণিপুরী। এবং আমার যে মন্দিরগো সাংকা করতাঙাই এপেই, মন্দিরগো প্রতিষ্ঠা করতাঙাই, তার সন্নিকটেই আমি আমার এই যে ভুবনেশ্বর সাধু ঠাকুরর নামে মন্দির আগো আমি এপেই প্রতিষ্ঠা করানির আমার সিদ্ধান্ত আছে এবং ও সিদ্ধান্তহানও আমি প্রভুর কৃপাতে করতাঙাই, উহানেই আমার আশাহান। আর আপামর বিষ্ণুপ্রিয়া মণিপুরী আমার যে বিভিন্ন পরগনার মানু গাঙ যেদিন আসি হাব্বিরে আমি মন্দির সাংকা এবং মন্দির ভিত্তিপ্রস্তর স্থাপন করানির অনুষ্ঠান উহানাত আমি প্রার্থনা করতাঙাই এবং সবাইকে আমি অবগত করতাঙাই। হাবি বুজন গিরি গিথানিরে মানে আগাম নিমন্ত্রণ, যাতে আমি আমার বার্তন উহান হংকরানির পরে যাতে বুজন গিরি গিথানি হাবি এহানর মাঝে উপস্থিত হইয়া আমার মন্দিরে ভিত্তিপ্রস্তর স্থাপন এহানর অনুষ্ঠান এহানরে আরাকউ নিয়াম করে পাল করে দেনা। আর আমার গাঙ এহান যাতে এপেই মাঝে যে আমার নুয়া নাঙে যে আমি প্রতিষ্ঠা করলাম, এরে গাঙ এহান যাতে ভবিষ্যতে বাংলাদেশের মানচিত্রে যতদিন আমি থাইতাঙাই, এরে দেশ এহানর মাঝে যাতে আমার গাঙ এহান যাতে অন্যান্য মণিপুরী গাঙ উহানর সাথে আমি সমাজ ব্যবস্থা আহান, সুন্দর সমাজ ব্যবস্থা আহানর মাঝে থায়া যাতে আমি সুন্দর সুস্থভাবে এরে শহরে এরে জাগা আহানর মাঝে থায়া যাতে আমি সমাজ ব্যবস্থা আমি করিয়া যানা পারি, ও আশীর্বাদ উহান যাতে আমি বিরাম চেয়া, এহান মাতিয়া আমি মোর সুন্দর কথা চুটি আহান বেশি লই করলু। জয় রাধে, জয় রাধে, জয় রাধে। সুরেশদার পূর্বপুরুষর ঘর তে কুরাং? মোর পূর্বপুরুষর য়ারি দিতে গেলেগা তে মোর পূর্বপুরুষর ঘর আসিলা তা ইন্ডিয়াতে। ও ইন্ডিয়াতে আসিলা, ও যে রায়তর সময় না, তানু ইন্ডিয়াত্ত বাংলাদেশে আহিয়া, বাংলাদেশর সুনামগঞ্জ ডিস্ট্রিক্টে তানু ঘর দুয়ার পিস আগে আমার মণিপুরী যে লামহান মাতিয়া, ডাঙর লামহান আসিল সুনামগঞ্জ ডিস্ট্রিক্টে, উহানর মাঝে তানু বসবাস করেছিলা। মোর মানে পিতৃপুরুষ উতার মাঝে বাবু সিংহ, বাবু সিংহ তা ইশালপাগো আসিল, মোর বাবার বাপক, এবং মোর বাবা দুয়ারিকা সিংহ, তাও ইশালপাগো, মোর বাবার জেঠা, বেয়ক যেগো গঠন সিংহ, তাও ইশালপাগো, মোর বাপকর মাইজম বেয়ক যেগো ব্রজমোহন সিংহ, তাও প্রথম দিকে ডাকুলাগো, প্রথম দিকে ডাকুলাগো আসিল, পরবর্তীতে মুক্তিযোদ্ধা ব্রজমোহন সিংহ, তা দেহান্তরিত অইল গত বছর। এবাকা বর্তমানে বাংলাদেশর এই যে সিলেট জেলার কোম্পানীগঞ্জ থানার পারুয়া নামক গ্রাম উহানাত আমি এবাকা বসবাস করিয়া আসি। এহানে গেছে মোর বর্তমান। গাঙহানর নাম দেখি না? পারুয়া, এই বরম। বরম গাঙহান। পারুয়া পরগনার বরম গাঙহান। কোম্পানীগঞ্জ থানার বরম গাঙহান। এবাকা উহানাত্ত এবাকা শহরে যেহেতু আমি এবাকা আইয়া আসিগা কারণে, এরে গাঙ এহানর মাঝে মাটি টুকারা আহান লইয়া গড়া করিয়া যাতে এরে গাঙ এহানাত সম্পৃক্ত অনার আশায় এবাকা এহান লেপ করেছি। ভগবানর কৃপায় আমি হাব্বিরাং আশীর্বাদ কামনা করিয়া যাতে আমি গাঙ এহান যাতে হব্বা করে সুস্থ হইয়া প্রতিষ্ঠা হইয়া যাতে আমি সমাজ ব্যবস্থা আমাদের সুন্দর মতো বুঝে আগুয়ে নেনা পারি, এহানে আমি হাব্বিরাং আশীর্বাদ কামনা করি। জয় রাধে, জয়। জয় রাধে, জয় রাধে। আচ্ছা, অনিলদা, এ গাঙ এহানাত মাঝে মানে নাঙহানর লিস্ট নিকানি মাতে পাতে যা। হাবিরে আমি পুনরায় ভক্তি করৌরি, শ্রেয়ান্ নিজ ধর্মঃ পরধর্মভয়াবহঃ। অন্যেরতা অনুকরণ না করিক বুলিয়া, প্রভুরাং হেইচা করিয়া, নিজের সদাতুক্ত কর্মক্রিয়ালো, নিজের জাতিসত্তা বজায় থইয়া, নিজের সংস্কৃতিলো আমি উজ্জ্বল হইয়া থাইক বুলিয়া, এ গাঙ এহানর মনোবাসনা আহানলো, পয়লাকাই মি 2001 সালে এপেইর মাঝে ভিটামাটি লইয়া গর্ব করেছিলুহান। আজি প্রভুর কৃপায় এ দৈলাগাত আমার মাঝে আইয়া, যেমন আমার পুরোহিত হিসাবে যেগই গাঙ এহান যুজিয়া থইতই, আমার অজিত শর্মা, তা এবাকা এপেইর মাঝে ভিটা বাড়ি লসে, বর্তমানে তা সাগরদিঘির পারে আছেহান, আমার গর্ভ এপেই লই হইলে তা পিতা হইতইহান। এরপরে আছেতাই আমার কোম্পানীগঞ্জ থানার মাঝেরগাঁও গাঙর যেগো মণি সিংহ, তা বাংলাদেশ সেনাবাহিনীত আছে, তারও এপেই ভিটামাটি আগো লসে। নির্মল সিংহ, তাও ডিসি অফিসে চাকরি আহান করের, তারতাও এপেই ভিটা আগো লসে, জজকোর্টে চাকরি করের কথা। আর এপেইর মাঝে কোম্পানীগঞ্জ থানাত্ত পুরি গোপাল সিংহ, ধনে বুলে যারে মাতিয়ার, তাও ব্যবসা আহান করিয়া শহরগত দীর্ঘদিন যাবৎ আছে, তারতাও গর্ভ ধরল, কাম চলেছেহান। এবং আমার মাঝে মৌলভীবাজার জেলাত্ত পুরি আইয়া ভিটামাটি লইয়া ভিটাগো হবে তা লংকরেরহান এবং কার্তিক মাহাত মালঠেপগর লগে তাও গর্ভ সাংকা করতই দাদা কীর্তি সিংহ, তা বাংলাদেশ সেনাবাহিনীত্ত অবসরপ্রাপ্ত ইয়া আছেহান। কোম্পানীগঞ্জ থানার মাঝেরগাঁও গাঙত্ত পুরি আমার ডাঙরিয়া গিরক কৃষ্ণধন সিংহ গিরক, অবসরপ্রাপ্ত শিক্ষক, তাও এপেই ভিটা আগো লইয়া তার পুত বিশ্বজিৎ সিংহ এবং সঞ্জিত সিংহ তাও জজকোর্টে চাকরি করে আছেহান, তানু এপেই গর আগো হংকরতাই। বাবু সুরেশ বাবু সিংহ, তা বাংলাদেশ বিজিবিতে তা কর্মরত আছে। কর্মরত এবাকা আছে। অবসরকালীন সময়ে তাও এপেই ভিটা আগো লইল মাহিতে গরসভা গ্রহণ করিয়া সমাজও চলানি, এপেইতেও থানা যেহেতু এহান শহরতলি আহান। বাবু দীনমণি সিংহ, তা আমার দেশ স্বাধীন করার কালে তা মুক্তিযোদ্ধা হিসাবে আছিল এবং অবসরপ্রাপ্ত শিক্ষক আগো তাও, বালুচর পরগনা, বালুচর গাঙরগো। দাদা ব্রজমণি সিংহ, তা এশিয়ান টিভির পরিচালকগো হিসাবে ঢাকাত আছেগা, তার গরগ কোম্পানীগঞ্জ থানার মাঝেরগাঁও গাঙে। শ্যামকান্ত সিংহ বুলিয়া আমার খুল্লা বিভাগ, তার গরগ গোয়াইনঘাট থানার বিছনাকান্দি গাঙে, তানু ভিটা আগো লইয়া এপেই গর্ভ হংকরতাই কার্তিকে। রমা সিনহা, তেইরতাও গরগ পারোয়া রতনপুরে, তেই এবাকা সাগরদিঘির পারে আছে। এরপরে আছে আমার পাংলাকে এপেইর মাঝে কাদাবারা তানু গরবাড়ি হংকরিয়া থাইলা, আনতে আমার রানাদা, রানাবাবু সিংহ, তা সরাপাথারি গাঙরগো, তা বর্তমানে এয়ারপোর্টে গরবাড়ি করি আছিহান, তানু আমার এই সমাজ এহানাত আয়া ইউয়া পাংলাকে থাইলাই হানতে তানুরও আমি কাদাবারা থাইলাম। অশ্বিনী কুমার সিংহ, তাও বিজগাঁওরগো, তাও এয়ারপোর্টে গরবাড়ি হংকরি আছেহান। বাবু মিন্টু সিংহ, তাও বিজগাঁওরগো, তাও এপেইর মাঝে গরবাড়ি করিয়া সরাপাথারি তার গরগ, তাও আজি গরবাড়ি করি আছে হানতে সমাজ এহান হংকরির হানতে তারও আমি মনাসি আমার গাঙ এহানর ইসালপাগ হিসাবে তারে নিযুক্ত করানিকা বুলিয়া। আর মি অনিল রাজকুমার মিতে আসুহান। আর আজি যে বইয়া আমি আলোচনা আহান করিয়ার বাবু সুশীল বাবু সিংহ, তা police officer retired হিসাবে আইয়া এবাকা এপেইর মাঝে বাসাবাড়ি হংকরিয়া, তা এপেই জিয়াজি পুতলো থাইলগাহান। প্রভুর আশীর্বাদে তার জেঠা পুতকগরতাও আজ নুয়া চাকরি এহান হইল, আজি 3-4 দিন হইল কর্মদিবসে তা পাবনাত আছেহান, তারকাও আশীর্বাদ আহান হাব্বে করে দিবা। এরপরে আছেতাই বিজগাঁও পরগনাত্ত পুরি নিজিত সিংহ, তাও বিজিবিতে আছে, অজিত সিংহ, তানু দেবীগুনি, এবং সুনামগঞ্জ জেলাত্ত পুরি ক্ষীরোদ কুমার সিংহ, তানু সুনামগঞ্জ জেলার, তানু ভিটাবাড়ি আগো আছে, তানু এপেইত আইয়া পাংলাকে সুনামগঞ্জর চণ্ডীপুর। চণ্ডীপুর পরগনাত্ত পুরি আসিয়া। এপেইর মাঝে এয়ারপোর্ট থানার মাঝে এয়ারপোর্টর কাদাত আমার বিজগাঁও পরগনার কমল সিংহ বুলে তাও ভিটামাটি লইয়া আছে। আমার মালঠেপগ অইতইহান হুনিয়া তার শ্রদ্ধেয় হৌরক বাবু সঞ্জিত কুমার সিংহ তাও মাতলো যে মোর জাঙাকো যেহেতু ভিটামাটি লসে গরবাড়ি হংকরের সমাজ এহানাত তারও তিলইয়া থানা। এসাদে করি আপামর আকৌ অনেকেই আসি, হাবির নাং হয়তো মি এবাকা মাতে নারৌরি, হাবির পাংলাক, হাবির সহযোগিতালো আমি নুয়া লাম এহান হংকরিয়া, নুয়া লাম এহানাত পরবর্তী প্রজন্ম এহানরে হবা জাগা এহানাত থদিয়া, যাতে গিয়া পারিয়ারগা এহানি হাবিরাং আমি আশীর্বাদ প্রার্থনা করিয়ারহান। জয় রাধে রাধে, আমারে হাবি খানি পাংলাক করবাং, আমার দিকে খানি সুদৃষ্টি আহান দিয়া আমারে আপনার কাছে লগে থদিবা, এহানি আমার প্রার্থনা হান। হরি বল, হরি বল। মনে কথা আমার কাছে না। আজিকার আপ্যায়ন হানতে সুশীলদার ঘরে আমি প্রসাদ লইলাং। হবাক প্রসাদহান গ্রহণ করলাং আজি। সুরেশদা কিহান মাতরাহান? আজিকার আয়োজনে যে সেবাহান পেইলাং আমি। আমি মানে সেবাহান এত সুন্দর মনে আমি মানে গ্রহণ করলাং, যাতে মানে, কিতা প্রশংসার কোনো, এর মাঝে কোনো কিছু, মানে, আছে বলে আমি মনে না করি, কারণ প্রশংসার ঊর্ধ্বে আজিকার সেবাহান, আজি যে করে আমার সেবা করে সেই মুনমুন বৌদি, আমি তার এই প্রতি আমার মানে আশীর্বাদ থাক, যাতে লক্ষ্মী মার সেই রন্ধন শৈলীর যে মনোভাবহান তেইরাং আছে বিধায় আজিকার সেবাহান তেই সুন্দর মতো আমার পরিপাটি করিয়া তেই আমার সেবা করলো। এহানর আমি তেইরে আজি আমি আশীর্বাদ করি। আমিও আপাতত দূরেত আছি হানতে, হাতে তা আইলে মে সেবা আনি মে পানা। হ্যাঁ, যাতে ভবিষ্যতে আইলে আরাকৌ। ভবিষ্যতে আরাকৌ আহানি, ভবিষ্যতে আইয়া আরাকৌ পানা। হ্যাঁ। আগামীতে অনিলদার ঘরে সেবা নইতই, উপেত বারো আইতাঙাই হাবির রিয়ত মাঝে। এবাকা গিরিগিথানি হাবিহান বলিয়া থাইও, হাবিহান গাঙ এহানর দিকে খানি লক্ষ্য করিও। আরাক বিশেষ কথাহান অইলতাই গিরিগিথানি টাউনে ও সিলেট শহরে গাঙ আহান, পুরাতন গাঙ আহান অইলতাই আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর মাসিমপুর মণিপুরী গাঙহান। উহানর পাশাপাশি এবাকা অইলতাই এরে ভুবনেশ্বর নগর গাঙ এহান। আমি ভবিষ্যতে মনে আছি, এডু ইয়া মাসিমপুর লগে পরগনা গেল, যেমন থানা পাইলা কিনা। সিলেট শহরগর ভিতরে পরগনা আগো অইতই আগামীতে। এহানর ভুবনেশ্বর নগর, এহানর তাই দ্বিতীয়, তৃতীয় নম্বরে গাঙ, আরাক গাঙ নুকুলতাই, উহান অইলতাই এই সিলেট শহরর লালাদিঘির পারে। উহানাতো হাব্বি আমার মানু। হানতে হাবি মানে দেশ বিদেশে যা গিরিগিথানি আসো, হাবিয়ে দেখলাই। আগামীতে আরাকৌ গাঙ নুকুলতাই, হাবিয়ে হাবিরে আশীর্বাদ করে দেনা। আমার মানু যাতে আর যতটুকু চেষ্টা করতাঙাই, আমি আমার পেজহানর মাধ্যমে আমি তুলিয়া ধরতাঙাই। আর হাবিয়ে ফলো করিও আমার পেজহানরে। হাবিরে থাকাত, রাতিয়া নইল, আমিও রওনা দিক। নাই, নাই।